అట్లాగే ఇంకోటి, చిన్నపిల్లలు రిస్క్ అయిపోతా ఉంటారు. ఆ రిస్క్ కి చిన్న సలహా, ఇంట్లో దోమల కోసం కాయలు సెలిగిస్తూ ఉన్నా, ఆల్అవుట్లు పెడుతున్నా, ఇంకే ఉంటాయి కదా చాలా, జట్టు పిల్లలు అవి ఇవన్నీ పెడుతున్నా మనకేం కావట్లేదు. కానీ పసి ఊపిరితిత్తులు చిన్నపిల్లలై అవి పాడైపోతూ ఉంటే మనం రోజు ఆల్అవుట్ పెట్టడమును, మావాడికి జబ్బులు దగ్గు తగ్గట్లేదని యాంటీబయాటిక్ ఇంజక్షన్లు చేయించడం. పసిపిల్లలకి ఎన్ని ఇంజక్షన్లు పొడి చేస్తున్నారు. కాబట్టి పొరపాటున కూడా దోమల కోసం విషయాలు ఇళ్లలో పెట్టద్దు. దోమతెరలు కట్టుకోండి. ఇంటికి ఇప్పుడు దీనికి కొట్ల కిటికీకి దోమతెర, డోర్లకు కూడా వచ్చినాయిగా, ఇప్పుడు కొట్టేయండి. ఓకేనా?